असुविधार बगाल देखि मारजो कि नहीं केता हला जे पुआ पोल बगाल मंत्रा नी करो बोल पड़ी गला बोले केता करबी पूरा मंत्रा छत्रा रखो नी मंत्रा हां हां मीडियम रखो हिडी वाला भी तो मोटा बोला पूरा मंत्रा मंत्रा हां हां सुला को है श्री हरि गुरु ब्रह्मा गुरु विष्णु गुरुदेव महेश्वर गुरु साक्षात परम ब्रह्म तस्मै श्री गुरुभ्यो नमो नमः इटा काना लाल लाल धोप धोप कोला कोला हल्दिया हल्दिया दिसुंचे पहला ना होजे सर्व मंगला आगो जय मा सर्व मंगला और जो तू सर्व मंगला गो जो तू सर्व ससुर सर्व मंगला कोन से सर्व मंगला आगो जय मा सर्व मंगला और जो तू सर्व मंगला गो जो तू सर्व मंगला साला तो लगे तेले ठेला कोई का बोली जी 11 बजे उठ साला होय हो क्षेत्र वाला हां क्षेत्र वाला मोर भाईवा टिके खरा भाग्य बोलू भाग्य तेरा भाग्य खरा आगो जय मा क्षेत्र पालो और जो तू क्षेत्र पालो गो जो तू क्षेत्र पालो खेले पराई 1 2 कोखो टिगला ब्लॉक सिरे चढ़ाई भी मुंगार मालो क्षेत्र पालो ना बंधुरा को दिसुन छुलालो क्षेत्र पालो कोला भाई जने आसी कोलार सम्मान रखि दर्शन देछन भगवान मंगल करंदे बुलान देगबार हरि बोला तांगर सपरिवार भले बेथंदे बुलान देगबार हरि बोला अरे गबा हगी बागा ई डेबरियार टांगे एटा होजे कालिका बुढ़ी आगो जय मा काली हर बुढ़ी आगो जय तू परदिन हर बुढ़ी गजस बाप रे कारे के काली हर बुढ़ी परदिन हर बुढ़ी चाहा देला बुढ़ी बोलु जिया जदी जंजिनी से देथिसी सता का 100 लाख से कि नहीं ना दुहसे कालिका बुढ़ी आगो जय मा कालिका बुढ़ी आ जय मा दक्षिण काली गो जय गो मा रुद्र काली ओए जाई बिगल इरा डायरेक्ट बुझा मामा जा बात लख लख टिगला मतलब ए ती ए बी सी डी उड़ी गला पद छिड़ी गला मुंडा तब तू जुड़ी कालिका बुढ़ी माको पद सुघिड़ी घिड़ी कालिका
যে হকি পকাবি হগি বাবু চন্দ্র সেনা চন্দ্র জামিনা সেনা এ পো চন্দ্র সেনা বলি আহা মনা চন্দ্র সেনা ভাই চন্দ্র সেনা আরে মোর আখি থাউ থাউ দিনটা কোনা মনা চন্দ্র সেনা ভাই চন্দ্র সেনা এ লাগা পথে গানা গাবো তো টাবেট ওই রে বুয়া মোর বুদ্ধি পড়ি যাচ্ছে এ হে মনা চন্দ্র সেনা ভাই চন্দ্র সেনা আরে গণেশর আরে মোর থাউ থাউ দিনটা কোনা মনা চন্দ্র সেনা ভাই চন্দ্র সেনা নেতা সই ধলি যাচ্ছে মা হলবা নাই আহা ঘিনি ছামি নোয়া সাইকেল চিপি তালা বাজুছে বেল বাজুছে বেল আরে ওয়াল খুঁটি নেই যে পপ দেউছে মুরচা খাওয়াছে তেরা ফুলিয়া পানা মনা চন্দ্র সেনা ভাই চন্দ্র সেনা ভাগ্য বিধাতা মহামন্ত্রী আজঙ্কর মঙ্গল হোমলা হরি বলো জয় মা দক্ষিণ কালী সদা সর্বদা ঘণ্ট ঘড়িয়া রুকিদান্তি বুলান দেখবার হরি বলো আজ গোটে গুরু তাঙ্কর আশীর্বাদ আমার উপরে রহু বুলান দেখবার হরি বলো অনেক মহিমা মন হকি পকা হেতি হকি পকল উড়িয়া বাকি রে কহেলে চলবা নি বাবা হয় হয় আজ্ঞা আহা গাড়ি মোর মস্ত বনিছে আগে দুটা ডানা মাওছে ভাই ডানা মাওছে আরে ছিদল গাড়ি আহা ছিদল গাড়ি হুচুকি চালুছে মুতো গাড়ি বসি বসি হেলি নজুনা মনা চন্দ্র সেনা ভাই চন্দ্র সেনা দেব কাকা তোর বাদ বিসলা গাড়ি কাটে তো গাড়ি দেবি মোর গুটা বলি ইটা হচ্ছে সিঙ্গেল হ্যান্ড গাড়ি সুক্তি হো আরে গাড়ি বসি বসি হেলি নজুনা মনা চন্দ্র সেনা ভাই চন্দ্র সেনা হয় হয় আজ্ঞা মোর ঘরর না জানছ বুয়া কামা আরে সানন্দ নাম মহর তালন পালিরে ঘর ভাই বলাগির এ শালা বহুত ঠক জিবে হয় ঠকলে দি পারে কেন বলে গিয়েছিল হ্যাঁ এ গটুপুরা দিলা হ্যাঁ গটুপুরে সালামি সালাম বলবার কথা মতে সালাম তা করবো হো উল্টিয়া হো আজ কাল জমানা হো উল্টিয়া জমানা মতে ব্যবস্থা যে বাবু তোর কাম তুই দেখাই না মোর সাঙ্গে জীবু গা চরে আমার ভাই আসিগরি কলার সম্মান রখি 300 টাকা পুরস্কৃত করছেন ভগবান মঙ্গল করু বলান দেখবা হরি বলো ওই যে কাহি গলা রে বলুছি হ্যাঁ এটা আমার সে রাধার মা সবেগা হয় হয় আজ্ঞা আহা সানন্দ নাম মহর তালন পালিরে ঘর ভাই বলাগির 15 কিলোমিটার মোর মন ভাবি গীত কলি রঞ্জনা মনা চন্দ্র সেনা ভাই চন্দ্র সেনা আরে
मोर नंबर टिके लिखि था आमे दुरिया दुरिया टिके भेट पडुछु तुमे गुटे पार्टी रे अछ मुई गुटे आडे अछ बोल क्या चोरा रे मोर मन तो देखिछ अरे 80 181 80181 579 597 579 957 579 975 देखिछु 579 बोले 579 1 2 पठन मोर सिना बना चंद्र सेना भाई चंद्र सेना पदे पदे छुटका लगे जहल माने करू गुटे एसटीडी